قال رسول الله صلى الله تعالى عليه وسلم: من مات فقد قامت قيامته. যে ব্যক্তি মৃত্যুবরণ গইর্গি, মানুষ ইবার কিয়ামত আরম্ভ অই গেইয়ে। হারন কিয়ামতর দিন যার হোয়ালত যিয়ান থাকিবো, কবর অইতে লইয়েরে ইয়ান টের ফাইবো। কিয়ামতর দিন যে বন্দা আরামে থাইবো, কবরর ইবারে আল্লাহ পাকে জন্নতর বাগান বানাই দিবো। যে বন্দা কিয়ামতর দিন আমলনামা বাম হাতর মইধ্যে ফাইবো, ডেন হাতত ন ফাইবো, কবর ইবা, এই ব্যক্তির কবর ইবা জাহান্নামর গাঁড় অই যাইবো। মুসলমান, এ হতাল্লাই কবরর ডাকুদি আঁডি যাতে কবরে বলে ফত্যেক দিন ডাক মারি হয়, ও বন্দা, আঁই কবরর উত আঁডি আঁডি যদ্দে, তুই জানস নি, আঁই হন্ডইল্যা গরি তোর অপেক্ষায় আছি, তুই জানস নি? আঁই কবরর ভিতরে কিছুদিন আগে তোত্তুন বড় যতলা মানুষ, বড় প্রভাবশালী মানুষ, ধনী ব্যক্তি, দুনিয়ার মইধ্যে যার হতা মানুষ উঠতো দের বইস্তো, তিয়াইলে বাজার বইলে আঁটা আছিল দি, এইল্যা প্রভাবশালী মানুষ ফইয্যন্ত আঁই কবরর মইধ্যে হষ্টত আছে দে বন্দা। তোত্তে এই আঁডি আঁডি যর গুদে এক্কানা কবরর হতা মনত ন উডের দে না? أنا بيت الوحدة، أنا بيت الظلمة، أنا بيت الغربة، أنا بيت الدود. কবর হইবো দে আঁই অন্ধকার ঘর। আঁর হাছে আইবার সমত লাইট লইয়া আইবা, বাত্তি লইয়া আইবা, বাত্তির ফোকাস দি ফোকাস ফর গরি ফেলাইত্তারো ফান। আঁই একলা থাহনর ঘর, আঁর হাছে আসতে সঙ্গী লইয়া আইবা, আর নইলে একলা থাইলে হষ্ট ফাইবা। আঁই ফোক জোগর ঘর, আপ বিচ্ছুর ঘর, আঁর হাছে আইবার সমত চতুর্পাশে চৌদার বানাই লইয়া আইবা, নইলে আপ বিচ্ছুর দংশন, আপ বিচ্ছুর হঁর হা ফরিবো, তোঁয়াত্তে হষ্ট ফা ফরিবো। ফত্যেক দিন ডাকি ডাকি কবরে হর। এ হতাল্লাই কবরর হতা ফঅরি ন ফারিগম। মুসলমান সঙ্গী তলায় হইল দি, তোঁয়াত্তে ইচ্ছা আছে না, মনে হঅর না কবরত যাইবাল্লাই? কবরত যাইবাল্লাই মনে হক বা ন হক, যনে ফরিবো খামোখাই। লাশ যুদি অনস, রুয়ান যুদি শরীরত্তুন বাইরে গিয়ে দে অয়, লাশ আর শরীর ইয়ানর আর হনো দাম নাই, দেহ আর হনো দাম নাই। যত মহব্বতর মানুষ অইবো অক, যত আফনজন অইবো অক, রুহ যখন শরীরত্তুন বাইরে গেইয়ে, কয়েক ঘন্টার ভিতরে অনর এই শরীর ইয়ানরে কবরর মইধ্যে দফন গরি ফেলাইবো। রাইবো না কিয়া? মহব্বতর বাপ বুলি লাশ রাই দিবো না, মহব্বতর স্ত্রী বুলি লাশ ইবা রাই দিবো না, কবর ইবা আঁধার ঘর বুলি, একলা থা ফরিবো বুলি বাফর লাশ রাই দিবো না, হনে কে রাই ন দিবো। এনে চোগর ফানি ফেলার দে আছা, মুখে হঅর দে তাড়াতাড়ি কবর কর, তাড়াতাড়ি কবর কর, তাড়াতাড়ি দফন গর। হাঁদেরও তাড়াতাড়ি কবর কর, এন হঅর। যত আফনজন অইবো, কবরর মইধ্যে হনে কে সাথে ন যাইবো, কবরর মইধ্যে সঙ্গী অইবো দে একমাত্র নেক আমল। আল্লাহর হাবিব হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, قال رسول الله صلى الله تعالى عليه وسلم: يتبع الميت ثلاثة فيرجع اثنان ويبقى معه واحد. মানুষ কবরর মইধ্যে হাইট্টাত গরি মুসলমান, লাশ বই বইয়েরে জানাজা ফরি কবরস্থানর মইধ্যে লই যাইবার সমত মইয়তর উয়ারে তিন্নান জিনিস মইয়তর সাথে সাথে কবর ফইয্যন্ত যায়, যাইয়েরে কবর দেওন ফইয্যন্ত তিনুয়ান জিনিস থাকে। কবর দেওয়া শেষ অনর বাদে জিয়ারত টিয়ারত গরি দুইয়ান জিনিস ফেরত চলি আইয়ে, বাড়ির মইধ্যে আবার চলি আইয়ে, এক্কান জিনিস মইয়তর উয়ারে কবরর মইধ্যে থাকি যায়। দুইয়ান ফেরত আই যায়গো, এক্কান থাই যায়গো। يتبع الميت أهله وماله وعمله، فيرجع أهله وماله ويبقى عمله. মইয়ত কবরর মইধ্যে লাশ লই যাইবার সময় মইধ্যে, মুসলমান, আত্মীয় স্বজন, ফোয়াছা, বন্ধু বান্ধব, হাইট্টা হাঁদত লই মইয়তর উয়ারে কবর ফইয্যন্ত যায়, দফন গরিবাল্লাই বিয়াগ্গুন জাগে জুগে যায়। যাইবার সময় মইধ্যে মুসলমান আতত গরি বালদি লই যায়, কবর খুঁড়িবাল্লাই বেইন্না ফদরতিতে হন্দা লই গেইয়ে, হোদাল লই গেইয়ে, এক্কান বাইর লই গেইয়ে, মেডি তুলি তুলি ঢালাইবাল্লাই, ফানি ঢালিবাল্লাই উগ্গা বালদি লই গেইয়ে। হন্দা, হোদাল, বালতি, বাইর, ইন অইলদে মাল। টিঁয়া দি কিনা ফরিগি, টিঁয়া দি কিনা ফরিগি দে, হন্দা হোদাল ইনও কবর ফইয্যন্ত যায়। আবার উঁয়ারে উঁয়ারে আমলও যায়। আমল গরি দে, নেক আমল গরিলে নেক আমল উঁয়ারে যাইবো। গুনার হাম গরি তাইলে, আল্লার নাফরমানি গরি তাইলে, এগিনও লাশর উঁয়ারে কবর ফইয্যন্ত যাইবো। দুইয়ান জিনিস কবর দিয়নর বাদে ফিরি চলি আইবো। যত আফন অইবো না কেন, কবরর মইধ্যে লামিয়েরে, সাডর গান দিয়েরে মেডি ঠালাই দিবো। উঁরি উঁরি ফানি ঢালি ঢালিয়েরে উঁরিবো দে, হনে উঁরের দে? নিজর ফোয়ার ফেট, মুসলমান, নিজর সন্তানে, জন্ম দিয়্যে দে সন্তান ইবে উঁরি উঁরি অনরে কবরত দফন গরিবো। যত আফনজন অই, ইবে লামিয়েরে উঁরিবো দে। মুসলমান, আফনজন অক্কলে কবর দিয়নর বাদে আল্লার হাছে উগ্গা মুনাজাত গরিবো, জিয়ারত গরি। এন হনো মুসলমান আফনজন আছে না, যিবা নাকি বাফত্তে ডর লাইবো দে, ডাগদি লেডিবো? এন হনো বন্ধু আছে না, বন্ধু কবরত গেইয়ে গই দে, হাইল্লাগা কবরত থাকতে ডরাইবো দে, বন্ধুর উঁয়ারে কবরত থাকিবাল্লাই হনো সঙ্গ দিবাল্লাই কিয়াই ফা যাইবো না? যত আফন অইবো ন থাইবো। জিয়ারত গরনর বাদে বেয়াগ্গুন চলি আইবো, আল্লার নবীয়ে ফরমাদ্দে, ফোয়া চলি আইবো, ভাই বেরাদর চলি আইবো, চাতাকুরা চলি আইবো, বন্ধু বান্ধব আত্মীয় স্বজন বেয়াগ্গুন জিয়ারত সিয়ারত গরি আই যাইবো গই। আবার আইবার সমত একজনে হন্দা হান্দত লইবো, একজনে হোদাল আতত লইবো, আর একজনে বালদি লইবো, আর চাইরজনে হাইট্টা হাঁদত লই, আর টিঁয়া ফইসা দি কিনি লই গেইয়্যিল দে, এই সমস্ত জিনিস বেয়াগ্গিন ঘরর মইধ্যে লই আইবো। তইলে থাকইন না, এই দুনো গ্রুপত্তুন হনকিয়া কবরত ন থাইবো। রসুলে পাকে ফরমাদ্দে, ويبقى عمله। দুনিয়ার মইধ্যে যুদি বন্দা ইবে আমল গরিগিল দে হয়, কবরওয়ালারে হাইল্লা ফেলাইয়েরে আমল চলি ন আইবো। বন্দার আমল বলে বন্দা ইবার কবরর মইধ্যে সঙ্গ দিবো, সাথে থাকিবো। আমল কবরর মইধ্যে উঁয়ারে থাইবো। তইলে কবরত লই যা ফরিবো দে কিয়রে? আমল। নেক আমল গইল্লে নেক আমল থাকিবো। নেক আমল যুদি কবরর সঙ্গী বানাইত ফাইরগি দে হয়, কবর ইবা জন্নতর বাগান অইবো। যুদি মুসলমান গুনার হাম গরি গরি কবরত গেইয়্যি, সুদর গুনা হামাইয়্যি, ঘুষর গুনা হামাইয়্যি, আত্মীয় স্বজনর হক মারি হাইয়্যি দে গুনা হামাইয়্যি, মাইনষরে দরমন্দ হতা হই দিলত হষ্ট দিয়ে দে, মাফ ন লয় দে এইল্লা গুনা হামাইয়্যি, নামাজ ন ফরে দে গুনা হামাইয়্যি, রোজা থাইত ন ফারে দে গুনা হামাইয়্যি, বউজিয়রে বেফর্দা চালাইয়্যে দে গুনা হামাইয়্যি, যত গুনা হতা ফাফাচার অক্কল আছে, এগিন যুদি উঁয়ারে কবরত লই গেইয়্যে দে অয়, দুনিয়াত থাকতে তওবা গরি আল্লাত্তুন ফাক সাফ অইত ন ফারে দে অয়, গুনার আমল এগিনও, গুনার হামও কবরর মইধ্যে সাথে থাইবো। যুদি গুনার হাম আল্লায় ন গরক, কবরর মইধ্যে উঁয়ারে লই গেইয়্যে দে অয়, কবর ইবা জাহান্নামর গারো অইবো, নাউযুবিল্লাহ। কবর ইবা জাহান্নামর গারো অইবো। মুসলমান, এতাল্লাই আল্লার পয়গম্বরে ফরমাদ্দে, কবরর শান্তি যুদি চাইতা মনে হদ্দে অয়, চারগো সইদার উঁয়ারে উলি যাইবে, উদ্দি কবরর সইদার দরহার নাই, উদ্দি হনকিয়ার কবরর সইদারি গরা ন ফরিবো, কবরর ভিতরে চতুর্ফার্শে সইদারি গরিবাল্লাই, ফারা দিবাল্লাই চারগো সইদার বানাই লই যো, উগ্গা সইদার তেলাওয়াতে কোরআন, আর উগ্গা সইদার অইলদে মুসলমান ফাঁচ ওয়াক্ত নামাজ, আর উগ্গা সইদার অইলদে রমজানর রোজা, চতুর্থ নম্বর সইদার অইলদে মুসলমান আল্লার রাস্তাত দান দক্ষিণা গরন, সদকা গরন, জকাত আদায় গরন। দান দক্ষিণা জকাতর আমল যুদি কবরত লই গেইয়্যে দে অয়, ঠেঙর ফইতান দি যাইয়েরে অনরে আজাবত্তুন বাঁচাইবো, সইদারি গরিবো। قال رسول الله صلى الله تعالى عليه وسلم: إذا وضع الميت في قبره جاءه القرآن عند رأسه، والصلاة عن يمينه، والصيام عن شماله، وسائر الحسنات عند رجليه। আল্লার হাবিবে বয়ান ফরমার, মানুষর কবরত যখন নাকি রাখিয়েরে কবর দফন গরি চলি আইয়্যি, জিয়ারত গরি যেঁত্তে আই যাইবো গই, তখন মুসলমান ফারাদার হিসাবে ইতান দি, মাথার ইতান দি কোরআন তেলাওয়াত, কোরআন যাইয়েরে জাগা লইবো। যুদি মানুষ ইবা কোরআন ফইত্তো দে অয়, রমজান শরীফত কোরআনর খতম আদায় গইত্তো, ফজরর নামাজ ফরি সূরা ইয়াসিন তেলাওয়াত গইত্তো, মগরিবর নামাজ ফরি সূরা ওয়াকিয়া তেলাওয়াত গইত্তো, এশারর ফরে সূরা মুলুক তেলাওয়াত গইত্তো, এইভাবে বন্দা ইবে, মুসলমান, শিডিউল মতে, তরতিব মতে যুদি কোরআন তেলাওয়াতর অইব্বাস আছিল দে হয়, কোরআন ইবা কবরর মইধ্যে যাইয়েরে অনর ইতানদি জাগা লইবো, আজাবর ফেরেশতারে ইতানদি আইবাল্লাই ন দিবো। যুদি মাইয়ত ইবা দুনিয়াত থাকতে ফাঁচ ওয়াক্ত নামাজি আছিল দয়, ওয়াক্ত মতে টাইমাজি নামাজ আদায় গইত্তো দয়, নামাজ অনরে ফেলাইয়েরে কবরত্তুন আই ন যাইবো, ডেন্ডদি যাইয়েরে নামাজে অনরে আজাবত্তুন বাঁচাইবো। যুদি রমজানর রোজা থাইক্তো দয়, রোজা যাইয়েরে মুসলমান বাম ডাগদি বই যাইবো গই। দান দক্ষিণা যুদি আল্লার রাস্তাত যার যার তৌফিক মতো গইর্গি দে হয়, জকাত ফরজ অইলে ডঁর মানুষ অইলে জকাত আদায় গইর্গি। আর যুদি জকাত ওয়াজিব ন অয় দয়, নফলিয়া দান দক্ষিণা গইর্গি, সদকা গইর্গি, মাদ্রাসা চাঁদা দি, মসজিদত চাঁদা দি, গরিব মিসকিনরে দান গইর্গি, এইল্লা দান দক্ষিণা অক্কল যাইয়েরে আল্লার রাস্তাত যা খরচা গইর্গি, এগিন যাইয়েরে ফইত্তানদি জাগা লইবো। সইদারি গরিবো। এই চারগো সইদার যে বন্দা নাকি কবরর মইধ্যে লই গেইয়্যে, কবরর শান্তিয়ে কিয়ামত ফইয্যন্ত কবরর মইধ্যে আরামর বিছানাত ঘুম থাইবো। হাদিস শরীফত আছে, বন্দা যখন মুনকার নকিরর প্রশ্নর উত্তর দিত ফারে। প্রশ্ন কি? من ربك وما دينك ومن هذا الرجل الذي بعث فيكم। এই তিন প্রশ্ন ফেরেশতায় গরিবো। আর যুদি ইমানদার আমলদার মানুষ অই যায়, তিনুয়া প্রশ্নর উত্তর দিত ফারিবো বলে, আঁর রব আল্লাহ। কি হইবো দে? আঁর রব আল্লাহ। শিখাই দেয়া ফইত্তো ন। ربي الله, আঁর রব আল্লাহ। জীবনভর যে বন্দা নাকি আল্লাহরে একমাত্র রব মানি আইস্যি, কবরর মইধ্যে মুসলমান অনর ভাষা বদলি যাইবো গই। অনে আরবি ভাষা ন বুইজতান, আরবি ভাষার মইধ্যে হতা হই ন ফাইত্তান, কিন্তু ইমান আমল লই যুদি কবরর মইধ্যে যাইত ফাইজ্জুন দে হয়, ফেরেশতার লই অনে আরবি ভাষার মইধ্যে উত্তর দিত ফারিবান, ربي الله, আঁর রব আল্লাহ, ديني الإسلام, আঁই মুসলমান আছিলাম, ইসলাম ধর্ম মতে জীবন হাডাইলাম। আঁরার নবীর নাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুহাম্মাদুর রাসূলুল্লাহরে আঁই নবী মাইন্যি, রসুলর শিক্ষা দেওয়া নিয়ম মতে আল্লাহর এবাদত গইর্গি, রসুলর আদর্শ মতে আঁই জীবন যাপন গইর্গি। এই হতা হনর বাদে গায়েবত্তুন উগ্গা আওয়াজ আইবো, أن صدق عبدي, আঁর বন্দায় সইত্য জোয়াব দি, সইত্য সইত্য উত্তর দিলো, ফরীক্ষাত ফাশ গইর্গি। ও ফেরেশতা অল, আত্মীয় স্বজন অক্কলে এইল্লা দামি শরীল্লানরে মেডিত শোয়াই গেইয়্যে গই। তোঁয়ারা কি চাইলে জন্নতত্তুন আর শানদার বিছানা আনি, লেপ তোশক আনিয়েরে বিছাই দিও। আমল লইয়েরে কবরত গেলে লেপ তোশক দুনিয়াত্তুন বানাই দেয়া ফইত্তো ন, জন্নতত্তুন আল্লায় লেপ তোশক ফাঠাই দিবো। আর যুদি ইমান আমল লই কবরত যাইত ন ফারে, অনে একবারে এক হাত চৌড়া গরিয়ে যুদি মেট্রোস সিলাই দন, মেট্রোসর উদ্দি লাশ ইবা রাখন। এডে অউন লাগিয়েরে জাহান্নামর অউনে মেট্রোস বেড-টেড বেগ্গিন জ্বলাই ছাই গরি ফেলাইবো। বেড ইন দিয়নর হনো দরকার আছে না? বউত কে বেড দেদ্দে ন ইয়া উনির দিন আঁরা। কবরত যাতে বেড বানাইয়েরে দেদ্দে। মুসলমান, হাদিস ইবা কি ন ফন দে না? ইমান আমল লই কবরত গেলে মুনকার নকিরর প্রশ্নর উত্তর দিত ফারিলি আল্লাহ পাকে ফরমাইবো দে, أفرشوه من الجنة وألبسوه من الجنة وافتحوا له بابا إلى الجنة। জন্নতত্তুন বিছানা লেপ তোশক আনি বিছাই দিও। অস্তা দামি কফন ফিঁদে গেইয়্যে গই। মানুষ ইবা যেত্তে নাকি ফরীক্ষাত ফাশ গইর্গি, ইবা বড় দামি মানুষ। জন্নতত্তুন দামি দামি হঅরর ফোশাক আনি ফরাই দিও। আর জন্নতর দরজা খুলি দো জন্নতর দিকে, কবরর লই জন্নতর লই যোগাযোগ গরি দো, হাওয়া বাতাস সুগন্ধি জন্নতত্তুন আইয়ে ফান। হদ্দে ويوسع له قبره مد بصره। আল্লাহর হাবিবে বয়ান ফরমার, হদ্দে কবর ইবা 500 বছরর রাস্তা ফইয্যন্ত, এক চোগর ফঁত ফইয্যন্ত বড় গরি দিবো। বিশাল কবর অইবো, ইমানদার বন্দা একালা ডর লাইবো। এত বিশাল গরম মইধ্যে কেনগরি হাইল্যা গায় থাইক্কুম। কবর ইবা বলে ফঅর অই যাইবো দে হইল্যা, ফজর ফাডিলে যেইল্যা সাদা সাদা ফঅর অয়, আলো অয়, এডিক্যা আলোকিত অই যাইবো গই। যহন নাকি এত বিশাল জাগা, বিশাল কবর, 500 বছরর দূরত্ব, আঁডি আঁডি গেলে 500 বছর লাগিবো, এই কবর ইবা এত বড় অইবো দে। দূরত্তুন বলে উগ্গুয়া সুন্দর ফোশাক ফিঁদি মানুষ আসতে দেইবো, যত হাছে আইবো তত মইয়তত্তে গম লাগিবো। বাজে মানুষ দূরত্তুন আসতে দেইলে ডর লাগে। চোর ফান লার, ডাহাইত ফান লার, দুশমন ফান লার, মারিবো ফান লার। এন লাগে যেন দূরত্তুন আইয়েদ্দে মানুষ ইবা দেখি। কিয়ারে দেইলে ডর লাগে, কিয়ারে দেইলে গম লাগে। ডর লাগে দে হঁত্তে, শত্রুর দিকে লাইলে। মুসলমান, এই ইমানদার বান্দাত্তে গম লাইবো, হারন চেহারা সুন্দর অইবো এবং পোশাক সুন্দর পোশাক ফিন্দিয়ারে আস্তে আস্তে আইবো। যত হাছে আইবো, তত ইমানদারত্তে শান্তি লাইবো, গম লাইবো। এব্বেরে হাছে আই যনর বাদে ইমানদারে ফুছার লইবো, ও আঁর কবরত হনিক্কা উঁয়ারে ন থাকে, আঁর মহব্বতর ফোয়া উঁয়ারে ন থাকে, আঁর বউ ন আইয়্যে, যারে হাবাইবাল্লাই মরি মরি মিন্নত গরি গেইলাম দে, মাথার ঘাম ফাতালত ফেলাই দি, জুনুরে হাবাইবাল্লাই, ফিন্দাইবাল্লাই এতিন হষ্ট গরি গি, কবরর মইধ্যে আঁর লয় থাইবাল্লাই ন আইয়্যে। আইবো নাকি আই? অদে جس کے لیے تو مر مر ہو کر جمع کرتا تھا زر، جس کے لیے تو مر مر ہو کر جمع کرتا تھا زر، لاشہ کو تیری جلد تر جنگل میں کر آئیں دفن۔ گر چاہتا ہے تو امن، رکھ اپنے مولا سے لگن، عقبیٰ کا کچھ کر لے جتن، چھوڑے گا ایک دن یہ وطن۔ হুজ্জাতুল ইসলাম হযরত কাসেম নানুতবী রহমতুল্লাহ আলাইহি দুনিয়াবাসীরে ওয়াজ গরের। হদে যে সমস্ত ফুজি অক্কলরে হাবাইবাল্লাই, ফিঁদাইবাল্লাই, মরি মরি জান ফদা গরিয়েরে মেহনত গরি টিঁয়া হামাই হামাই তারারে সুখ শান্তি দিয়ো দে। আজিয়ে তোঁয়ার লাশ কবরত জঙ্গলর মইধ্যে গাঁড়িয়ার গিয়ে গই দে, হনোদিন কেন আছে নাই খবর লইবাল্লাই কবরস্থান ফইয্যন্ত ন আইর। কিয়াই কিয়ার ন অইবো? কবরত কিয়াই কিয়ার ন অইবো? মুসলমান, মুসলমান, এই মানুষ ইবারে ফুছার লইবো বলে, তুঁই হন, আঁর উঁয়ারে থাইবাল্লাই হনো আফনজন ন আইয়্যে, তুঁই হন আফনজন এক্কান ফরিচয় দও। তহন বলে মানুষর সন্না ধরি গিয়ে দে ইবারে, ইবে হইবো দে, أنا عملك الصالح، أنا عملك الصالح، أنا عملك الصالح। ও বন্দা, আঁরে তুঁই ন চিনো দে না? এক সিনা কবরর তলে আইয়েরে ফরি রইয়ো দে হেল্লেগাই। আঁই অইলাম দে তোঁয়ার নেক আমল, আঁই অইলাম দে তোঁয়ার নেক আমল। তুঁই ন ডরাইয়ো, তোঁয়ার লাই হনো ডর নাই, ভয় নাই। কিয়ামত ফইয্যন্ত আল্লায় ফাটাই দিয়ে দে এইল্যা আরামর বিছানার মইধ্যে বাসর রাইতর দুলানোর মতন আরাম গরো, ঘুম যো। তোঁয়ার চতুর্পার্শে আঁরা নেক আমল অক্কলে চৌদারি গরিগিয়ুম, তুঁই ফইয্যন্ত আজাবরে ফোঁছিবাল্লাই ন দিয়ুম।